guys, నేను మీ ధ్రువ్ క్యాంప్ ఫైర్ కుకింగ్ అని అందరూ వాళ్ళని కొత్త యానిమేని స్టార్ట్ చేద్దాం. ఇంకా మొదలు పెడదాం. మనకి ముందు ఎపిసోడ్ స్టార్టింగ్ ఒక గ్రూప్ ఆఫ్ పీపుల్స్ అనేది ఒక పెద్ద మాస్టర్ని చూసి భయపడుతూ కనిపిస్తారు. మనం ఇంకా దాని తర్వాత పోతే ఎపిసోడ్లోకి ఎంట్రీ అవుతాం. కొంతమంది వేరే వరల్డ్ నుంచి కొంతమందిని సమ్మనింగ్ చేస్తూ కనిపిస్తారు. సమ్మన్ చేసినప్పుడు ప్రిన్సెస్ వచ్చి వాళ్ళందరినీ కలుస్తుంది. తనతో పాటు ఒక ముసుగు వేసుకున్న మనిషి వచ్చి వారి అందరినీ స్టార్ట్ చేస్తాడు. అప్పుడు ఫస్ట్ అబ్బాయిని వచ్చి వాడు స్టార్ట్ చెక్ చేయగా తన స్టార్స్ వచ్చేసరికి పోలీస్ వాడు యూజర్ పక్కన ఉన్న మిగతా ఇద్దరు అమ్మాయిలకు స్టార్స్ వచ్చేసరికి హోలీ మ్యాజిక్, విండ్ మ్యాజిక్ అండ్ ఐస్ మ్యాజిక్ యూజర్స్ అని మనకి అర్థమైంది. అప్పుడే వెనకాల ఉన్న మన ఎంసీని చూస్తారు. మన ఎంసీ వచ్చేసరికి 27 ఏళ్ళ మక్కువలో మన ఎంసీ స్కిల్స్ వచ్చేసరికి ఆన్లైన్ గ్రోసరీ. అప్పుడు మన హీరోస్ ఫ్రమ్ అనదర్ వరల్డ్ వాళ్ళు వచ్చి కింగ్ని కలుస్తారు. అప్పుడే మన ఎంసీ రాజుని చూసి ఇది మొత్తం లగ్జరీగా కనిపిస్తుంది, ఏదో తప్పుగా సస్పిషియస్గా ఉన్నాడని అనుకొని వీరితో పాటు పని చేయకూడదని కింగ్ దగ్గర కొంతమంది తీసుకొని బయటికి వచ్చేస్తాడు క్యాసిల్ నుంచి. అప్పుడు క్యాసిల్ నుంచి బయటకు వచ్చిన తర్వాత అందరూ మన ఇద్దరు విచిత్రంగా చూస్తుంటే మన హీరో తన క్లోత్స్ మార్చుకుంటాడు. కొంత టైం బయట షాపింగ్ చేస్తూ బయట ఇన్ఫర్మేషన్ ఆ ఓల్డ్ గురించి తెలుసుకుంటాడు. కొంత టైం తర్వాత వచ్చి తన రూమ్ లో కూర్చొని తన స్టేటస్ ని చెక్ చేసుకుంటాడు. అప్పుడు ఓపెన్ చేస్తే తనకి ఆన్లైన్ గ్రోసరీస్ తో పాటు ఒక ఐటమ్ బాక్స్ ఇంకా అప్రైజెస్ నిలుచున్నాము. అప్పుడు ఆన్లైన్ గ్రోసరీ చెక్ చేయడానికి తను చేస్తాడు. చూస్తే ఒక ఆన్లైన్ షాప్ వెబ్సైట్ అనుకుంటుంది. అప్పుడు ట్రై చేయడానికి వాటర్ బాటిల్ ని పెట్టి ఆర్డర్ చేస్తాడు. కొన్ని సెకండ్స్ లోనే ఆ ఆర్డర్ ఓపెన్ చేయగా నిజంగానే ఆ ఆర్డర్స్ నైట్ రెస్ట్ తీసుకొని పొద్దున్నే ఒక క్యారేజ్ ఎక్కి వేరే ఊరికి బయలుదేరు. ఒకసారి తన పక్కనే ఉన్న ఒక వ్యాపారి అడిగి ఏమి అమ్ముతావు అని అడుగుతాడు. అప్పుడు వ్యాపారి నేను చాలా విలువైన సోప్ ని అమ్ముతానని, ఎందుకంటే మనకి హీరో సప్లై అవుతాడు. సో చాలా రేట్ చాలా మళ్ళీ మనకి తన దగ్గర ఐటమ్ బాక్స్ గురించి అడుగుతాడు. నీ దగ్గర ఏమైనా ఐటమ్ బాక్స్ ఉందా అని. ఇప్పుడు ఆ వ్యాపారి ఐటమ్ బాక్స్ రేస్ కి ఒక్కరికి వస్తుందని చెప్తాడు మన హీరోకి ఆ వ్యాపారి. మళ్ళీ మన ఎంసీ అప్పుడే స్కిల్స్ అవుతాడు. అప్పుడు ఆ వ్యాపారి కొంచెం లైట్ గా సర్ప్రైజ్ అయ్యి అప్పుడే ఒక లెజెండరీ స్కిల్ మాక్సిమం ఇంపాసిబుల్ దొరకడమని షాక్ అవుతాడు. అప్పుడే ఆ సెల్లర్ నీకు ఎందుకు కావాలని ఇన్ఫర్మేషన్ మన హీరో జస్ట్ సెల్లర్ అంటాడు. నువ్వు మంచి పని చేస్తే టైం నుంచి బయలుదేరాలి. ఎందుకంటే ఆ కింగ్డమ్ తోడు తన బార్డర్స్ అన్ని సీల్ చేస్తుంది. బయటికి రావడం మంచి పని అనుకుంటాడు. ఇంకా మన ఎంసీ బ్రసెల్ అనే ఒక టౌన్ కి చేరుకుంటాడు. ఇంకా మన ఎంసీ కనుక్కుంటాడు కింగ్డమ్స్ క్యారేజెస్ బయటకు పోవడానికి స్టాప్ చేసిందని. ఒక హోటల్లో తీసుకొని అప్పుడే ఒక హోటల్లో మన ఎంసీ కనుక్కుంటాడు సోలు శక్తుల గురించి. ఆ కింగ్డమ్ నుంచి వాల్స్ ఈ రీజన్ స్టార్ట్ చేస్తాడు. ఎంసీ హ్యాపీ ఇద్దరు బయటకు వచ్చినారు. వాళ్ళ దగ్గర నుంచి ఎస్కేప్ అయినా కానీ కొంచెం బాధపడితే కింద నుంచి అలా బయటికి ఎస్కేప్ అవ్వాలని గిల్లీ రెసిస్టెంట్ కి బాడీ కావాల్సినప్పుడు ఆ గిల్లీ రెసిస్టెంట్ పక్కన ఉన్న వార్నర్ అడ్వెంచర్ మన ఎంసీకి అడ్వెంచర్ వార్నర్ అడిగినప్పుడు అడ్వెంచర్ నా పార్టీ ఎప్పుడుతో రెడీ ఉంది, రేపు పొద్దున్నే బయలుదేరుతాను. రెడీ అవుతారు అందరూ. రేపు పొద్దున్నే బయలుదేరుతారు. జర్నీ స్టార్ట్ అయిన కొంత టైంకి అందరూ ఒక చెట్టు కింద కొంత టైం రెస్ట్ తీసుకుందామని అనుకుంటారు. తరువాత మన ఎంసీ ఆడికి చిన్న సెటిల్ అయ్యి తన ఐటమ్ బాక్స్ చిన్న కిచెన్ తీసి బ్రేక్ఫాస్ట్ చేయడం కోసం
తయారు చేసి ఇస్తాడు. ప్రిడిక్ట్ చేసిన తర్వాత అందరు తినిన తర్వాత అందరు చూసుకుంటారు. ఈ టేస్ట్ చూసి సర్ప్రైజ్ అయ్యి ఇది చాలా బాగుంది. ఇంకా అప్పుడే ఇది చాలా లగ్జరీస్ అయిన ఫుడ్ ఫ్రీగా తింటున్నందుకు వార్నర్ గిఫ్ట్గా ఫీల్ అవుతాడు. ఎంసీ పెద్ద విషయం కాదని ఫీల్ అవ్వదని. ఇప్పుడు వార్నర్ ప్రశాంతంగా అన్నప్పుడు వార్నర్ ఎంసీ సీక్రెట్స్ దూరం అని చెప్తారు. ఎంతసేపు ట్రావెలింగ్ చేస్తున్నప్పుడు సడన్ గా ఒక ఇన్సెంటివ్ మాంటస్ అటాక్ చేయగా అప్పుడు వార్నర్ గ్రూప్ వారిని ఈజీగా కిల్ చేస్తాడు. దాని తర్వాత ఒక పార్టీ నెంబర్ వెళ్ళి చూడగా ఒక బోర్ టైప్ మాంట్ అటాక్ చేస్తున్నప్పుడు మన గ్రూప్ మొత్తం దాన్ని ఓడించి దాన్ని ఏ పార్టీకి ఆ పార్ట్ విడిచేసి సపరేట్గా మీట్ని బోన్స్ని సపరేట్ చేస్తారు మన ఎంసీకి. అప్పుడు మన ఎంసీ ఆ బాడీ పార్ట్స్ని తన ఐటమ్ బాక్స్లో స్టోర్ చేసుకుంటూ పాడైపోవడం. ఇంకా నైట్ ఒక చిన్న ప్లేస్ దగ్గర రెస్ట్ తీసుకుంటున్నప్పుడు మన ఎంసీ వాళ్ళకి మంచి గ్రేట్ ఐటమ్ బాక్స్లో స్టోర్ చేసి అప్పుడు మంచి బోర్ షేప్ సూప్ తయారు చేసి ఎంసీ వాళ్ళందరికీ మంచి బోర్ సూప్ రెడీ చేసిస్తాడు. అప్పుడు వార్నర్ టీమ్ చాలా ఎంజాయ్ చేస్తున్నప్పుడు మన ఎంసీ కొంచెం తేడా ఉందని వాళ్ళు స్టాట్స్ చెక్ చేయగా ఇప్పుడు మన ఎంసీ సర్ప్రైజ్ అవుతాడు. ఎందుకంటే తన ఫుడ్ తిన్న వాళ్ళందరికీ వాళ్ళ స్టాట్స్ చాలా బాగా పెరుగుతున్నాయి. ఇక్కడ నెక్స్ట్ చూస్తున్నప్పుడు వెనకాల ఎర్ర కట్టు చూస్తున్నాయి. ఇప్పటితో ఈ ఎపిసోడ్ అయిపోయింది. ఇలాంటి నెక్స్ట్ టైం జరిగింది. నెక్స్ట్ ఎపిసోడ్ కోసం వెయిట్ చేస్తాను. ఛానల్ని సబ్స్క్రైబ్ చేసుకొని షేర్ చేసుకోండి, లైక్ చేయండి. ఇప్పుడు ఒక హైప్ బటన్ ఉంటుంది, లైక్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. సయోనారా.